పేరు నెల్లూరు రామకోటయ్య, కేసానుపల్లి, దాచేపల్లి మండలం, గుంటూరు జిల్లా, పల్నాడు జిల్లా ఇప్పుడు అయిపోయింది. మన దగ్గర ఇక్కడ ఎక్కువ వ్యవసాయం ఫస్ట్ నుంచి కూడా మేము వ్యవసాయం చేస్తూ ఉన్నాం. మేము 3 అన్నదమ్ములు, మా నాన్నోళ్ళు కూడా 5 అన్నదమ్ములు. ఇక్కడ ఊళ్ళోంచి అక్కడ మా దగ్గర అయితే ఇవి సున్నం రాయి అవి ఉన్నాయి, కోరీలు అవి. ఇప్పుడు కూడా మేము వ్యవసాయం అయితే ఇప్పుడు కూడా ఉన్నాయి. ఇంకా కావాలంటే చూద్దాము రండి. ఇక్కడ ఉన్నాయి ఎద్దులు, వ్యవసాయం, కోళ్ళు, ఆవులు, గేదెలు అలాంటివన్నీ కూడా. ఇప్పుడైతే ఇది మా హౌస్ ఇది. మేమైతే అందరం కలిసి ఉంటాం. మా తమ్ముడు అందరం కలిసి అన్ని పనులు కూడా అన్నీ కలిసి చేసుకుంటాం. గన్నవరంలో యార్లగడ్డ వెంకరావు గారు పెట్టిన పందెంలో సెకండ్ ప్రైజ్ వచ్చేసింది. ఈ బైక్ వచ్చేసింది అప్పుడు సంక్రాంతి టైంలో. ఇవి వచ్చేసి మన ఎద్దులు. ఇది మిషన్ అన్నమాట. చాప్ కట్టర్ గడ్డి మిషన్ వేస్తారు ఎద్దులకి, గేదెలకి. ఇది వచ్చేసి 45,000 దాకా ఉంటుంది. మనకు అప్పుడు సబ్సిడీలో వసూలు హాస్పిటల్లో సబ్సిడీలో వచ్చింది. 25,000 ఏముంటుంది. అది మామూలుగా అయితే 45,000 దాకా ఉంటుంది. అది ఈ గడ్డి వచ్చేసి కోఫర్ గడ్డి. ఇది మనం మిషన్ వేసి ఆవులకి, గేదెలకి పోస్తుంటాం. ఎద్దులకు కూడా పోస్తుంటాం. కొద్దిగా మినిమం ఎద్దులకి 10 కేజీల దాకా పోస్తాం. మనం ఆంధ్రప్రదేశ్ అంటేనే ఒంగోలు జాతికి ఫేమస్ ఇక్కడ. అలాగే మనం పూర్వం నుంచి కూడా ఎద్దులు మేపుతూ ఉంటాం. ఇప్పుడు కూడా అవి ఉన్నాయి. ఇప్పుడేమో కొంచెం ఈ పందెంలో ఎట్లా పాల్గొంటున్నాం మేము. మనం ఫస్ట్ నుంచి కూడా రైతుల నుంచి కూడా మాకు వ్యవసాయంలో కూడా మంచి ఎద్దులే ఉండేవి. కదా అప్పుడు పందెలకు పోం కాబట్టి ఇంట్లోనే మేపుకునే వాళ్ళు. ఇప్పుడు పందెలకి ఎట్టి వెళ్తుంటాం. ఇది వచ్చేసి సీనియర్లో తోలే ఎత్తు. ఇది అది మాటూరు పోపూరు శ్రీనివాసరావు గారి దగ్గర వాళ్ళ దగ్గర కొన్నాం. ఇది అప్పుడు దాదాపు 29 lakhs దాకా కొన్నాం. ఇప్పుడు మన దగ్గర 3 సంవత్సరాలు అవుతుంది వచ్చేసి. 3 సంవత్సరాలు, 2 సంవత్సరాలు సీనియర్, 1 సంవత్సరం సబ్ జూనియర్లో తోలింది మన దగ్గర. బాగానే ఉంటుంది. ఇది పందాలు చాలా కొట్టింది. ఇంకా ప్రతి సంవత్సరం పోతుంటే మనం లెక్కేళ్ళనే కానీ చాలా పందాలు తోలింది. అయితే 7 సంవత్సరాలు దాటి ఉంటుంది. ఇంకా 2 సంవత్సరాలు, 3 సంవత్సరాలు బాగా చేస్తుంది మన దగ్గర. ఏ టైంలో అయినా ఎండకైనా వానకైనా తోలుతూ ఉంటుంది. బాగానే ఉంటుంది. పక్క ఎద్దుని కలుపుకొని తోలితే అది వాళ్ళ దగ్గర ఉన్నప్పుడే మనం వాళ్ళ దగ్గర కంబైండ్గా మా ఎద్దుని వేసి చూసుకొని దాన్ని లైక్ చేసుకొని కొనుక్కున్నాం అనమాట. పోపూరు శ్రీనివాసరావు మాటూరు వాళ్ళ దగ్గర. ఇది నాంచారపురం ఎద్దు అంటారు. రాష్ట్రం 2 రాష్ట్రాల్లో కూడా పేరు ఇది. ఎవరికి అడిగినాక నాంచారపురం ఎద్దు అంటే ఇంకా అందరికీ తెలుసు. మన దగ్గర 6 పళ్ళ నుంచి తోలుతా ఉంది. ఇప్పుడు దాదాపు 6 సంవత్సరాల దాకా వచ్చినాయి మా దగ్గరకు వచ్చి కూడా. ఈ మంచి లిస్టులో కల్లా 1-2 ప్లేస్లో ఉంటుంది అన్నమాట. ఉన్న రాష్ట్రం 2 రాష్ట్రాల్లో కల్లా కూడా మంచి ఎద్దు ఇది. అందరికీ తెలిసిందే. ఇక్కడ చాలామంది 6 పళ్ళ తోలిన కానీ అడుగుతూ ఉంటారు మమ్మల్ని, అమ్ముతారు అని చెప్పేసి. రేట్ అసలు మనం అమ్ముతారంటే రేట్ అడుగుతారు కానీ అమ్మట్లేదు కాబట్టి మనం రేట్ అనేది లేదు. ఎంతైనా కొనడానికి ఇష్టపడతారు దాన్ని. ఇప్పుడు కూడా ఇష్టపడుతూనే ఉంటారు దాన్ని. మ్యాక్సిమంగా వీడి అది 30 అంటే ఇది 40 దాకైనా పెట్టచ్చు మనం అమ్ముతా ఉంటే. దానికి చాలామంది 2 రాష్ట్రాల్లో కూడా అభిమానులు చాలామంది ఉన్నారు. ఎద్దు పందాల్లోకి వస్తుందా అని అడుగుతుంటారు. అదనమాట. 6 పళ్ళు ఉండి కేటగిరీ 6 పళ్ళు 2 తోలింది. ఒకే ఊళ్ళో 2 పందాలు 2 తోలింది. కారంపూడిలో అయితే ఒక కోర్టులో 6 పళ్ళు తోలింది, ఒక కోర్టులో కేటగిరీలో తోలింది. ఇంతవరకు ఉన్న చరిత్రలో ఇది ఒక్కడే తప్ప లేదన్నమాట అట్లా తోలటం. ఈ వయసు కూడా 7 సంవత్సరాలు ఉంటుంది. దీని కూడా సీనియర్లోనే ఉంది. ఇప్పుడు కూడా ఇంకా 2-3 సంవత్సరాలు ఉంటుందని అనుకుంటున్నాను. ఇది అయితే పొన్నూరు దగ్గర వలబరాపాల నుంచి కొనుగోలు చేసాము 6.5 లక్షలకి. 6 పళ్ళ నుంచి తోలుతా ఉంది. ఇప్పుడు జూనియర్ సైజులో ఉంది. ఇది కూడా మంచిది. ఇప్పుడు దాదాపు 25-30 లక్షలకు అడుగుతారు. ఇది కూడా ఇప్పుడు మనం అమ్ముదామంటే అంటే మనకు ఫీల్డ్లో ఉన్నాం కాబట్టి ఇప్పుడు అమ్మే పరిస్థితి లేదని అదనమాట. ఇది కూడా మంచి పక్కన ఎద్దును బాగా కలుపుకొని పోతుంది, బాగా తోలుతుంది. ఇది వచ్చేసి ఒంగోలు జాతిలో ప్యూర్ అనమాట. ఈ నలుపులు కానీ, కళ్ళకాడ కానీ, కాళ్ళకి, వట్టలకి, ఆసరం నలుపు కానీ ఇలాంటివి. ఇప్పుడు ఇలాంటివి కూడా గవర్నమెంట్ కూడా సెలెక్ట్ చేసుకుంటుంటే బాగానే ఉంటుంది అనమాట. ఇది ఒంగోలు జాతులు కూడా మంచి స్పీడ్ ఉన్నది అనమాట. మంచి స్పీడ్ ఉన్నది. తోలు పల్చన కానీ, నలుపులు కానీ అన్నీ బాగుంటాయి అనమాట. ఇది ఇప్పుడు వచ్చేసి 6 సంవత్సరాలు ఉంటాయి. ఇంకా 2-3 సంవత్సరాలు పనిచేస్తాయి అనమాట. ఈ సంవత్సరం జూనియర్లో ఉంది. సీనియర్కి వేద్దామని అనుకుంటున్నాను ఇప్పుడు ఈ సంవత్సరం. ఇప్పుడు ఇలాంటివి కూడా బాగా మంచి సెలెక్ట్ చేసుకోవాలన్నా గవర్నమెంట్ అడిగినా కానీ ఇప్పుడు మనలాంటి రైతులు కూడా ఇస్తారు. ఎందుకంటే పన్నెలు అయిపోయినాక అవి మన దగ్గర పనిచేయవు కాబట్టి పనికి ఇది. అందుకని గవర్నమెంట్కి ఇలాంటివి కూడా శమనకి బాగుంటాయి, తీసుకోవచ్చు అని ఇలాంటివి సెలెక్ట్ చేసుకోవాలని మనం కోరుతా ఉన్నాం. ఇది మన దగ్గరకు వచ్చిన కాంచి దాదాపు 40 పందాలు దాకా ఆడింది. 40 పందాలు కూడా బాగా ఆడింది. 6 పళ్ళల్లో కేటగిరీలో సబ్ జూనియర్లో ఆడింది, జూనియర్లో కూడా ఆడింది. ఈ సంవత్సరం జూనియర్కి వచ్చి జూనియర్లో 2 ఈ సంవత్సరం జూనియర్లోనే ఉంది. దాదాపు 30-40 పందాలు ఆడింది. మంచి
ప్లేస్లో ఉండేది అన్నమాట. ఇది వచ్చేసి ప్రకాశం జిల్లా గంగన్నపాలెంలో కొనుగోలు చేసాము 4 పళ్ళలో ఉన్నప్పుడు. ఇది వాళ్ళ దగ్గర ఉన్నప్పుడు మహానందిలో కూడా ఫస్ట్ తోలింది 6 పళ్ళలో వాళ్ళ దగ్గర. అక్కడ చూసి కొనుగోలు చేసాము అన్నమాట 10 లక్షలకి. మన దగ్గరకు వచ్చాక కూడా బాగానే తోలింది 6 పళ్ళలో కేటగిరీలో కానీ అన్నింటిలో బాగానే తోలింది. ఇది బ్రాహ్మణ పసి దూడ గిత్తలు అంటారు ఇలాంటిది. ఇవి ఒక టైంలో బాగానే ఉంటాయి, ఒక టైంలో కొంచెం తక్కువగా ఉంటాయి. అయితే ఇప్పటికైతే 30-40 పందాల్లో ఇది కూడా ప్రాక్టీస్ చేసింది. ఇది కూడా మంచి ప్లేస్లోనే ఉండేది నేను చెప్తున్నాను. ఇది వచ్చేసి ఒంగోలు అంటారు. ఈ నలుపులు కానీ ఇలాంటి నలుపు ఒంటి మీద నలుపులు కానీ ఇలాంటివి ఉన్నప్పుడు ఇది వచ్చేసేసి మన దేశవాళీ గొడ్లు అంటారు అనమాట, నాటి అంటారు. ఇది పూర్వం నుంచి మన దగ్గర ఉన్న ఇది గీతలు. ఇది దేశవాళీ గొడ్లు అంటారు. ఈ నలుపులు దీనికి ఓన్లీ కాళ్ళ కాడే ఉంటాయి, మోకాళ్ళకి అంతే ఉంటాయి కానీ నలుపులు ఉండవు ఎక్కువగా. దేశవాళీ గొడ్లు అనమాట. ఆంధ్రప్రదేశ్లో ఎక్కువగా ఇవే ఉంటాయి. ఇప్పుడు ఈ ఒంగోలు అనేది ఎట్లను కూడా ఒంగోలు అని పిలుస్తారు మామూలుగా, ఒంగోలు గీతలనే ఎట్లను కూడా. అయితే ఒంగోలు అనేది ఇప్పుడు ఇది ఇట్లా వస్తున్నాయి అనమాట బాగా. ఊళ్ళో కూడా ఫస్ట్ నుంచి కూడా మన పల్నాడు ఇవి మాత్రం ఇవి దేశవాళీ సెలెక్ట్ చేసుకొని రైతులు కూర్చొని సెలెక్ట్ చేసుకొని వదులుతారు. ఇవేమో ఇంజక్షన్లు వీటి ద్వారా వచ్చినాయి, తర్వాత ఇప్పుడు వ్యాప్తయినాయి అనమాట. ఒంగోలు జాతి అనేది ఇంజక్షన్ ద్వారా మనకు వచ్చేసి ఇది అట్లా వ్యాప్తయినాయి. వెనకటి నుంచి పూర్వం నుంచి అయితే దేశవాళీ సెలెక్ట్ చేసుకొని వదులుతారు అనమాట ఆవుల మీదకి. బ్రెడ్జిల్లో వాళ్ళు పెరగడానికంటే మన దగ్గరకు వచ్చి ఎప్పటికప్పుడు మన హెవీ సైజు హెవీ బాడీలు ఉన్నాయి వాటిని తీసుకెళ్తున్నారు వాళ్ళు మాంసానికి అయితే ఇది అన్నిటికీ వాళ్ళు ఉపయోగపెట్టుకున్నారు. మన దగ్గరే ఓన్లీ వ్యవసాయానికి వాడుతున్నారు. ఇప్పుడు ఈ యాంత్రాలు వచ్చినాక ఈ వ్యవసాయంలో వీటిని ఎక్కువగా లైక్ చేయట్లేదు. ఎక్కువగా ట్రాక్టర్లు పెట్టుకొని ఈ పోషణ ఈ మనుషులు లేబరు ఖర్చు ఇవన్నీ కోసం చూసుకుంటా వీటిని వదిలేస్తున్నారు అనమాట. ఈ బాగుపడాలంటే ఇంకేమీ లేదు. ఇది మా పశువులు కొంచెం చొరవ తీసుకొని డాక్టర్లు కానీ లేకపోతే ప్రభుత్వం కానీ ఈ దానాలు కొంచెం ఆవులకి కానీ ఎద్దులు మేపే వాళ్ళకి కానీ వరిగడ్డి ఇలాంటివి కనుక అందుబాటులో ఉంటే మేపుతారు, బాగానే మేపుతారు. అందులో కూడా ఇవి ముందు మెయిన్గా ఇప్పుడు 1 ఎకరం గడ్డి కొనాలంటే 15,000 అవుతుంది. ఒక జత ఎద్దులు కొనాలంటే 3-4 ఎకరాలు కావాలి. మళ్ళీ ప్లస్ దానికి లేబరు వీళ్ళకి అని చూస్తూ ఉన్నారు అనమాట. మామూలుగా అసలు వ్యవసాయం మేపాలన్నా కానీ సంవత్సరానికి వచ్చేసి గడ్డి 1 లక్ష రూపాయలు అవుతుంది వ్యవసాయం చేసుకునే వాళ్ళకి కూడా. మరి వాటికి దానాలు ఎంతో కొంత దానాలు వేయాలి. ఇవన్నీ చూసుకొని ఎందుకు లేనని చెప్పేసి జనాలు వ్యవసాయం ట్రాక్టర్లతో నీటితోనే చేసుకుంటున్నారు, గిట్ట వదిలేస్తున్నారు. దానివల్ల మనకి దీన్ని లెక్క చేసేవాళ్ళు లేరు. ఈ లేబర్ ఖర్చు ఏమైనా చూసుకొని వదిలేస్తున్నారు అనమాట. ఉదయం సాయంత్రం అట్లా దానాలు పెట్టిన తర్వాత కడిగేసి శుభ్రంగా ఉంటాయి. వాళ్ళు ఇప్పుడు గడ్డి పోస్తారు, పచ్చిగడ్డి పోస్తారు. పచ్చిగడ్డి 2 పచ్చిలు అంటే 15 కిలోలు 20 కేజీలు పోస్తారు. పచ్చిగడ్డి కూడా 2-3 కేజీలు ఉదయం 2-3 కేజీలు సాయంత్రం 3 కేజీలు దానాలు పెడతాం. ఈనిన తర్వాత కూడా దూడకి కూడా ఒక రోజుకి 2 లీటర్లు పాలు ఉంచాలి. ఇంకైతే మళ్ళీ ఒక 8 నెలలు దాటిన కంచి కొంచెం కేజీ దానా పెట్టుకుంటా ఉంటే దూడ సంవత్సరంన్నర కల్లా మళ్ళీ దూడగా ఎదకొస్తుంది. మళ్ళీ 9 నెలలకి కట్టిన తర్వాత 9 నెలలకి ఆవు మళ్ళీ ఈనిద్ది అన్నమాట. 2-2.5 సంవత్సరాల కల్లా ఈనిద్ది దూడ. అంటే మనం పెట్టే దానాలు మేతలను బట్టి ఉంటుంది అనమాట. పాలకు కావాలని మళ్ళీ కొనుక్కొచ్చాను అనమాట. ఇది మనకి ఇంట్లో కూడా వాడతాం పాలు. ఇది ఫస్ట్ ఈత. ఇది ఇప్పుడు 6 లీటర్లు ఇస్తుంది. ఉదయం 6 సాయంత్రం 6 ఫస్ట్ ఈత. ఇది 70,000కి ఎంత ఇచ్చాము మొన్న హైదరాబాద్ నుంచి. ఇది వచ్చేసి 1,40,000 పడింది గేదె. హర్యానా నుంచి తెప్పించాము. ఇది మొర్రన. ఇది వచ్చేసి 8 లీటర్లు లాగే పూటకి. ఇప్పుడు ఆవుది దూడ, ఇది గిరి ఆవు దూడ. ఈ వయసు 7 నెలలు. ఇది వచ్చేసి మొన్న కొనుక్కొచ్చిన ఆవుది. ఇది కోడి దూడ అనమాట. ఇంక నెక్స్ట్ ఇది బ్రీడింగ్కి ఉంచుదామని అనుకుంటున్నాను నేను. ఇక్కడ మన ఏరియాలో లేదు కాబట్టి బ్రీడింగ్కి ఉంచుదా అనుకుంటున్నాను. ఇది వచ్చి గేదది. ఇది శమనం చేయించాము. ఇది ఏబీసీ శమనం బ్యాంక్ వాళ్ళ దగ్గర నుంచి శమనం తెప్పించి చేయించాము మొర్రా గేదె. ఇవి వచ్చేసి వ్యవసాయం ఎద్దులు. ఇవి రోజు అరకలో వ్యవసాయం మిరప తోట పత్తి వ్యవసాయంలో వ్యవసాయానికి తెచ్చాను అనమాట. ఇవి ఎద్దులు. ఇవి కాస్ట్ వచ్చేసి 80,000 ఉంటాయి. ఈ వ్యవసాయానికి వచ్చేసి రోజు 4-5 ఎకరాలు అట్లా తోలుకొని వస్తాం. 4 ఎకరాలు 5 ఎకరాలు వ్యవసాయం చేసుకొని వస్తాయి రోజు. ఎట్లా కూడా పచ్చిగడ్డి దానా అవి వేస్తుంటాం ఎట్లా కూడా. ఇవి కూడా 4 ఎకరాలు. ఇప్పుడు ఎకరానికి వచ్చేసి 700 రూపాయలు అరక. వ్యవసాయం సొంత వ్యవసాయం 4 ఎకరాలు తోలుకొచ్చి బయట బాడీకి తోలుకున్నా ఎకరానికి 700. అంటే 4 ఎకరాలు తోలుకున్నా కానీ రోజుకి 2500 వస్తాయి. ఒక కూలి మనిషికి వచ్చేసి 500 పోయినా 2,000 వస్తాయి. ఆ 2,000తోనే ఒక రైతు చిన్న రైతు
సొంత వ్యవసాయం చేసుకోవచ్చు, ఇటు బాడిగతోనే ఇది చేసుకోవచ్చు అని అలా ఆలోచన. ఇటుకి కూడా 40-50 కేజీలు పచ్చి మేత వేసుకోవచ్చు, రోజు ఒక కట్ట వరిగడ్డి వేసుకోవచ్చు, ఒక 4-5 కేజీలు దానాలు, ఊరలు కానీ జొన్నలు సద్దలు అలాంటి పిండి పెట్టుకుంటాం అన్నమాట. షెడ్ వచ్చేసి ఇది మొత్తం 20 సెంట్లు దాకా ఉంటుంది. ఈ షెడ్ వేసిన వరకు 10 సెంట్లు, ఇది ఒక 6 లక్షలు 7 లక్షలు అవుతాయి షెడ్ వరకు. షెడ్ ఫ్యాన్లు ఎన్ని, లేకపోతే దోమల తెర అన్నీ వేసుకోవాలన్నమాట. అన్ని జాగ్రత్తలు తీసుకోకపోతే దోమల కాలంలో బాగా ఇది అవుతుంది. ఈ పశువుల నుంచి వచ్చే వ్యర్థాలన్నీ కూడా ఇట్లా బయటికి వెళ్ళిపోతాయి. అక్కడ ఒక గుంతలాగా ఉంటుంది, కాలంలోకి వెళ్ళిపోతాయి. ఆ ఎరువులు కానీ ఇవన్నీ కూడా మన సొంత పొలానికి వాడుకుంటాం. 10 ఎకరాలకి సరిపోతాయి. మామూలుగా బయటకు అమ్మినా కానీ ట్రక్ వచ్చేసి 1000 రూపాయలు అట్లా కొంటారు. ఇక్కడ మనకైతే సొంత పొలం ఉంది కాబట్టి సొంత 10 ఎకరాల పొలానికి సరిపోద్ది అనమాట ఎరువు. దాని నుంచి మందు కట్టలు ఇవన్నీ తగ్గుతాయి అనమాట. ఇది ల్యాబ్ వచ్చేసి ఇది ఫ్రెండ్లీ డాగ్ ఇది, కానీ బాగా నైట్ కూడా బాగా కాపలా బాగా ఉంటుంది, మనకి ఓపెన్లో ఉంటుంది కాబట్టి బాగానే ఉంటుంది. ఇది వచ్చేసి 5,000కి ఏం తెచ్చాము చిన్నపిల్లప్పుడు. అది వచ్చేసి అది నీళ్ళు అట్లా గెలుగుతూ ఉంటే దోమలు ఇలాంటివి అనేది ఉండవు అనమాట. అవి ఎప్పుడు మురికి గెలుగుతూ ఉంటాయి. ఆ మురికిలో ఉన్న క్రీములు అవన్నీ పోతాయి, దోమలు కూడా తక్కువగా ఉంటాయి, బాతులు ఉంటాయి. అట్లా గెలుగుతూ ఉంటుంది నీళ్ళు. దోమలు కానీ క్రీములు కానీ ఏమి ఉండకుండా ఉంటాయి అన్నమాట. ఈ వచ్చేసి 6 నెలల నుంచి సంవత్సరం లోపల గుడ్లకు వస్తాయి. ఏమంటే గుడ్లు పెట్టినాక 3 నెలల దాకా పెడతాయి గుడ్లు. ఇవి మేతను ఎక్కువ దొరుకుతూ ఉంటే 3 నెలల దాకా పెడతాయి గుడ్లు. ఇవి మన కోళ్ళకి వేసుకోవచ్చు, పొదిగిస్తాం అన్నమాట. 40 రోజులకి పిల్ల అవుతాయి. ఇవి ఉంటే ఏంటంటే దోమలు ఇవి రాకుండా ఉంటాయి, మురికి అంతా గెలుగుతూ ఉంటాయి, దోమలు క్రిములు ఇవన్నీ రాకుండా ఉంటాయి దోమ. ఇవి ఫ్రెండ్లీగా పెంచుకోవడానికి, సరదాగా పెంచుకోవడానికి ఉంటాయి. ఇవి వచ్చేసి కుంచిపారాలు అంటారు. ఇవి జత 2,000 ఉంటాయి, హైదరాబాద్ తెప్పించాం. మన సరదాగా ఉంటాయి, బాగుంటాయి. కోల్డ్ మనకి ఇక్కడ సపరేట్గా వాటికి దానాలు ఇవేమి ఉండవు. అక్కడ బయట తిరిగి వస్తాయి, బయట అయ్యే మేసి వస్తాయి. అక్కడ సపరేట్గా ఏమి ఉండదు. ఇక్కడ అంతా పచ్చిగడ్డి మీద ఒడ్లు, ఈ పశువులకి గడ్డి చూస్తాం కాబట్టి దాంట్లో ఒడ్లు అవన్నీ వస్తాయి కాబట్టి ఏది ఉంటాయి. దాన్ని సపరేట్గా మేతలు అవేమి ఉండదు. కాకపోతే వాటికి మంచి మనం సెలెక్ట్ చేసుకునేటప్పుడు మంచి సెలెక్ట్ చేసుకోవటం అదే అన్నమాట. ఈ రైతులకి వచ్చేసరికి కోళ్ళకి ఈ డైరీ ఫారం ఇవన్నీ ఉన్న వాళ్ళకి కోళ్ళకి పెంపకంలో ఈజీగా ఉంటుంది అన్నమాట. న్యాచురల్గా ఇక్కడ దొరికే ఒక గడ్డి కానీ గింజలు కానీ వరిగడ్డలు వచ్చి గింజలు కానీ ఇవి తిని బతుకుతాయి. మనకు కూడా పౌష్టికాహారం కింద మనకు కూడా ఈ తెచ్చుకోవాలంటే బయట నుంచి వ్యాక్సిన్లు ఇవన్నీ వస్తాయి కాబట్టి మనకు న్యాచురల్గా తయారవుతాయి కాబట్టి మాంసాలు కానీ గుడ్లు కానీ పౌష్టికాహారాలు బాగానే ఉంటాయి. దాని నుంచి ఉంటుంది. చిన్న రైతైనా పెద్ద రైతులు కోళ్ళు పెంచుకోవడం బాగా ఆదాయంగానే ఉంటుంది అది తెలిసి. ఎవరన్నా కావాలనుకున్న వాళ్ళకి మనం అమ్ముకోవచ్చు, లేకపోతే మనం కూడా ఇంట్లోకి వాడుకోవడానికి కూడా ఉంటాయని మేము అన్నీ పెంచుతాం. కోళ్ళు, పావురాళ్ళు, బాతులు అన్నీ ఉంటాయి మన దగ్గర. అంటే ఇక్కడ నాటుగుడ్లు ఇవి వచ్చేసి ప్రత్యేక పారాలు పెడుతున్నాయి, కానీ పారాలు పెట్టినా అవి దానా నుంచి వస్తున్నాయి కానీ న్యాచురల్గా రావట్లేదు. అవి నాటు పారాలు అనేవి పేరే కానీ ఇది మనకి బయట ఇది మన దగ్గర ఏంటంటే బయట తింటాయి కాబట్టి బయట నుంచి బాగుంటాయి కానీ పౌష్టికాహారం బాగుంటాయి. ఇక్కడ మా నాటు మాంసం, ఈ కోడి మాంసం ఇలాంటి 400 నుంచి పైన ఉంటుంది. గుడ్డు కూడా వచ్చేసి 5 రూపాయలు 10 రూపాయల దాకా ఉంటుంది, 5 నుంచి 10 రూపాయల దాకా ఉంటుంది. ఇక్కడ మనకి న్యాచురల్ తయారవుతాయి కాబట్టి మనకి అసలు అవన్నీ ఉండదు. ఊర్లో పల్లెటూరులో బాగా ఈజీగా దొరుకుతాయి. అంటే ఇక్కడ వచ్చేసి ఏంటంటే పల్లెటూరులో ఎక్కడైనా ఈ రైతులకి పాడి అనేది మెయిన్గా ఉండాలన్నమాట. ఈ పొలాల్లో కొంచెం ఒడిదుడుకులు వచ్చినా కానీ మనకి పాడి ఇంటూ ఉంటే కొంతవరకు రికవరీ చేసుకోవచ్చు. మనకు కూడా ఆదాయంలాగా రికవరీ చేసుకోవడం బాగుంటుందని మా ఉద్దేశం. నేనైతే అందరికి చెప్పేదంటే పాడి పశువుల్లో కన్నా పాడి పశువులు బాగా ఇంట్లో అందరికీ ఉంటే బాగా ఉపయోగపడతారని అనుకుంటున్నాను అన్నమాట. రోజువారీ అవసరాలకి ఇప్పుడు సరే కరువు వచ్చినా, వర్షాలు పడకపోయినా, లేకపోతే అధిక వర్షాలు వచ్చినప్పుడైనా పాడి పంట మీద ఎక్కువ మన ఇంటి అవసరాలకి వాటికి ఉపయోగపడతాయి, అందరికి ఉపయోగపడతాయి. చిన్న రైతుకైనా పెద్ద రైతుకైనా బాగుండాలని చెప్పేసి నేను అందరికి చెప్తాను.